인천에서 100길로 1시간 거리에 있는 서해의 섬 덕적도. 어업만으로는 생계가 어렵다는 주민들. 이곳을 찾는 관광객들은 해마다 늘어나고 대표를 구하지 못한 주민들의 항의가 주말마다 벌어지고 있다. 야! 나랑 위에서가 나 여기 두 번째 안 와! 알아? 아저씨! 나 여기 두 번째 안 오는데 다른 사람 오는 사람 위에서는 그러네. 야, 저쪽으로 나가! 미리 애매하려는 사람한테 조를 안 팔고 있다가 그런 식으로 하는 게 어떻게 이곳 서해안 섬들을 관광단지로 개발하겠다는 정책을 세우고 있어 지역 주민들의 기대가 큰 상태라고 합니다. 최근 들어 덕적도에선 예전과 달리 고기가 많이 잡히지 않는다고 합니다. 자연히 어업을 포기한 주민들이 많아지면서 관광객에 대한 의존도가 높아지는 추세입니다. 여기 섬에서 뭐 먹고 사나요? 놀러 오는 사람들이 돈 떨어뜨려야 살죠. 승리도 놀러 오는 사람들이 있어요? 많죠, 낚시꾼들이요. 여기 낚싯대마가 얼마나 많다고요. 일요일 토요일이면은 애들 다 데리고 오는데 너무 비싸갖고 못 온대요. 아직 사람의 손을 덜 탄 덕적도는 아름다운 경관이 많이 있습니다. 낚시를 즐길 곳도 많고 수도권 사람들이 주말을 보내기에는 안성맞춤입니다. 특히 서포리 해수욕장은 여름이면 많은 사람들이 찾아오는 관광 명소입니다. 그래서 서포리엔 관광객을 상대로 한 민박집이나 여관들이 많이 모여 있습니다. 그런데 3년째 민박집을 운영하고 있는 아주머니는 점점 장사가 어려워진다고 호소를 하고 있습니다. 죽어도 안 온대요. 왜 안 오냐니까 내가 사는 데 가서 오늘 이제 이렇게 내렸잖아요. 그러면 내일 갈 사람들이 와가지고 그날 하루 종일 네 표를 사야 된다는 거예요. 서서 그걸 샀다가 그걸 받아가지고 쪽지를 받아가지고 내일이면 또 그거를 사야 된대요. 그러니까 이틀을 서서 해야 되기 때문에 죽어도 못 온다. 약 1000여 명의 주민들이 살고 있는 덕적도. 현재 수도권 사람들이 덕적도를 가려면 인천항을 거쳐 배를 타고 가야 합니다. 덕적도를 오가는 배의 운항 횟수는 하루 3번. 주로 주민들이 많이 이용하는 일반 여객선은 하루에 한 번 운행되는 코모도호우입니다. 코모도호를 타고 덕적도까지 가는 데에는 2시간 정도의 시간이 걸립니다. 시간이 오래 걸린다는 단점이 있지만 요금이 5,600원 정도로 그나마 싼 편입니다. 또한 인천을 드나들면서 운반해야 할 짐을 실을 수 있어서 평소 섬 주민들이 많이 이용하고 있습니다. 이거 실은 얼마나 받아요? 언제 올랐다고 뭐 한 짝에 2,000원 받지 않아? 한 상자에? 한 짝에 2,000원 받아. 2,000원 상선비니 물 버티고 또만 여기서 내려가지고 집에 가면 반차 짓고 한 차 짓고 3만 원 줘야 돼. 그러니 인건비도 싸야 되고 배달도 싸야지. 그렇게 잔뜩 죄만 멋대로 받아먹으니까 어떻게 사냐 이야. 안 살지도 못하고도 가시고. 섬에 도착해서도 짐을 목적지까지 실어가려면 또 다른 운송 비용이 들고 그러다 보니 모든 물건들을 턱없이 비싼 값에 사오게 되는 것입니다. 프린세스 호는 인천과 덕적도를 연결하는 3번의 배편 중 2번을 다니는 촉회속선입니다. 50분이면 오갈 수 있고 시설도 아주 좋아 관광객들은 물론 섬 주민들도 많이 이용하고 있는데 그 요금이 일반 여객선의 2배입니다. 요금이 너무 비싼 것 같아요.
다른 편이에요. 딴 데도 좀 많이 다니던가요? 딴 데는 많이 안 다녔는데 비교해봤을 때 좀 비싼 것 같아요. 뭐 한두 사람도 아니고 뭔가 여러 명의 가족이 다 왔다 갔다 해야 되면은 오고 싶어야 올 수가 없다고. 몇십만 원이 들어야 되니까. 자연히 섬 주민들은 생활의 불편은 물론 생계까지 위협을 받게 된 가장 중요한 요인이 바로 배편에 있다고 생각하고 있습니다. 안 해주기 때문에 얘기해요. 한 2, 3년 전만 해도 무슨 보따리를 하나 들고 가도 돈을 받았습니다. 너무나도 불편하고 요금이 비싸고 독자 노선을 하다가 보니까 행포가 너무 심해서 우리가 복수 노선을 해달라 해운 항만청에 건의를 했다. 근데 항만청에서는 법에 복수 노선을 경쟁 노선을 할 수 없다 이런 답변이 와가지고 지금 이 시점까지 온 겁니다. 그러니까 현재 덕적도 항로는 한 해운회사가 독점을 하고 있습니다. 그래서 주민들은 복수 노선만이 유일한 대안이라고 주장하고 있습니다. 다시 말해 두 선박 회사가 서로 경쟁을 하게 되면 배편도 늘고 요금도 인하돼 서비스의 질이 높아진다는 주장입니다. 취재팀은 관할 관청의 입장을 들어보기 위해 인천지방항만청을 찾아갔습니다. 어느 기준에 제일 중요한 것이 승선율이죠. 승선율이 50%를 넘어서면은 새로운 신규 사업자를 투입할 수가 있습니다. 근데 50%가 넘지 않고 지금 덕적도도 25%입니다만 배의 25%의 평균 여객이 승선하고 다니는 그런 상황에서 초과해서 계속 여객선을 투입한다는 것은 과잉 투자로 인한 손실이죠. 항만청은 만약 두 회사가 들어설 경우 지나친 요금 경쟁으로 두 회사 모두 파산을 할 수도 있다는 우려를 하고 있었습니다. 지금 반월공단, 남동공단, 시화공단에서 있는 사람들이 이제까지는 인천으로 올라가서 인천에서 덕적도를 갔는데 이제는 방아머리에서 바로 덕적도나 자월도나 영흥도를 갈 수 있도록 세상 가까운 신항로가 내년에 개설이 됩니다. 그렇게 되면은 이 부근에 있는 사람이 인천까지 올라가서 가는 게 아니라 바로 시와 광주제를 건너서 바로 갈 수 있는 그런 노선이 생기게 되죠. 항만청은 내년부터 대부도와 덕적도를 연결하는 새로운 노선이 생길 것이고 이것이 덕적도의 새로운 관광 수요를 만들 것이라는 대안을 제시하고 있습니다. 항만청이 제시한 대부도 항로는 내년 4월의 일입니다. 하지만 지금도 주말이면 관광객들은 배표를 구하지 못해 큰 불편을 겪고 있습니다. 그리고 이를 바라보는 주민들은 더욱 불안하기만 합니다. 표 없어요? 회사고요. 언제 매진됐습니까? 네? 매진이 언제 됐죠? 몇 시에? 30분 전에요. 아니에요. 30분 전이 무슨 30분 전이에요. 말도 안 되는 소리 하고 있네. 덕적도 처음 와본 사람인데 입석을 서 있으라면 도저히 못 나가는 사람이면은 오늘 못 하니까 1박을 더 해야 될 겁니다. 뭐 남아있는 사람 숫자를 이렇게 뭐 계산기로 세요. 세더니 뭐 이건 말도 없이 뭐 때문에 안 되면은 전부 가라고 그러든지 표 없다고 그러고 또 막연히 서 있으라고 그래요. 하여튼 기다려보라고, 막연히 기다려보라고 그러거든요. 뭐 이런 게 어딨어요, 이게. 예매도 안 된다 이거예요. 1시간 전에 오라 이거야. 그 1시간 전에 벌써 다니면 된 거, 끝난 걸. 이상해요. 독점 얘기하죠, 독점. 안 그래요? 복수노선이나 해주면 이런 경향이 없다고. 아니, 일요일마다 매번 이렇게 겪으세요? 한두 번이 아니야. 매번. 원주민이잖아요. 저희는 이제 처음 왔으니까 이런 거 모르는데 이 다음에 또 왔다 간 사람도 저희같이 피해를 보고서 가는 사람 있잖아요. 뭔가가 여기는 한번 이런 인상이 바뀌면 오기가 싫겠다 그죠? 이제는 앞으로는 안 오죠. 관광객들은 다시 오지 않겠다고 서슴없이 말합니다. 생계의 대부분을 관광객에게 의존하는 덕적도 주민들은 이 문제를 해결해 주지 못하는 항만청과 현재의 해운회사에 대해서 강한 반발을 할 수밖에 없습니다.
지난 4월 덕적도 주민들은 이 문제를 자체적으로 해결해보고자 주민대책위원회를 만들었습니다. 이곳저곳에 진정서도 내고 항의 방문도 했습니다. 주민들은 항만청이 내놓은 대안은 결코 근본적인 해결책이 아니라고 주장하고 있습니다. 인천으로 직접 연결되는 경쟁 항로만이 근본적인 해결책이라고 주장하고 있는 것입니다. 우리가 경쟁 노선을 하고 그러므로 해서 더 많은 사람들이 오므로 해서 당연히 회사도 이득이 있고 우리 주민도 이득이 있는 게 아니라 허가 내줘야 되는 거 아니냐. 그러니까 법이 그래서 안 된다는 겁니다. 으쌰 어떻게 된 거냐? 배번해달라, 증언해달라, 이렇게 아우성쳐야 1시간, 2시간 후에서 그때서야 결정을 내려서 인원이 많으면 배가 한 번 더 오고 인원이 작다면 배가 안 오는 이러한 어처구니 없는 일들이 부둣가에서 주말마다 이루어지고 있습니다. 관광객들은 주로 토요일과 일요일로 나뉘어 들어오지만 틈을 나가는 일요일의 배편은 한정되어 있는 것입니다. 취재팀은 근본적인 문제 해결도 중요하지만 당장의 불편부터 해소해 나가는 것이 그 해결의 실마리가 될 것이라는 생각이 들었습니다. 그래서 취재팀은 다시 한번 항만청을 찾았습니다. 이제 공휴일하고 연휴 때 일시적으로 많이 몰리거든요. 근데 그런 때에 앞으로 증편을 해서 그걸 정례화해서 항상 공휴일에 등산이나 해상 관광을 하기 위해서 찾아온 여객을 수용할 수 있도록 그렇게 운항 계획을 정비를 하고 그걸 적극 검토하겠습니다. 일요일 날은 1일 2회가 아니라 3회 내지 4회 정도로 정리하겠다 이거죠. 그래서 과수요가 있다고 한다면 그 부분을 다 흡수하겠다. 그렇죠. 언제든지 수송할 수 있는 그런 처제는 이 방송이 나간 이후에 인천지방 해운항만청으로부터 다음과 같은 공문이 민원 25시 앞으로 보내져 왔습니다. 이 내용을 살펴보면 현재 인천과 덕적도 간에 운항이 되고 있는 주식회사 원강 측의 사업 개선 명령이 내려진 것입니다. 먼저 보면 가장 큰 불편으로 제기됐던 것은 운항 횟수의 문제인데요. 주말부터 덕적도에서 나가는 배편을 한 회 늘리도록 했다는 것입니다. 이것이 방송이 나간 직후인 지난 일요일부터 시행이 되고 있습니다. 다음은 뱃살이 너무 비싸다는 부분의 문제인데요. 이에 대해서는 주민대표와 지방자치단체가 협의를 통해서 조정을 하라는 그런 행정 지도를 하겠다고 합니다. 또한 왕복표를 팔지 않아서 관광객들이 불편을 겪고 있다는 문제입니다. 이것은 앞으로 관광객들에 한해서는 왕복표를 파는 방안을 검토하겠다는 그런 내용입니다. 대구해운 회사 탈취를 위한 집단 폭행과 불이한 재판관. 대구해운 회사를 필자가 설립하게 된 동기는 1995년도에 군산지방해운항만청 총무과장으로 근무하다가 유동식 사장의 서해폐료가 침몰하기 7일 전에 인천지방해운항만청으로 전근되어 부둣과 부두계장으로 근무하고 있었는데 정혜련 부둣과장과 이학구 인천지방해운항만청장이 당시 공사계장이었던 오봉진이 부두에 공사하기 위해 설치한 공컨테이너를 필자가 임의로 설치했다고 오해를 하여 필자를 해무과 해무계장으로 정근시켜버렸던 것이다. 당시 해무과 해무계는 백령도 주민들이 세월호 참사를 일으킨 청해진 해운의 전 회사인 유변 회장의 세무회원을 상대로 초쾌석선의 고운임 1인당 45,000원인 독점 항로를 경쟁할 수 있는 복수 항로로 전환을 요청하는 집단 민원을 제기한 상태인데 국회에서 해운항만청 국정농단 시 진도운수가 1인당 35,000원으로 낮추어 복수 항로로 운항하라고 결정함에 따라
인천시 옹진군 덕정면, 저울면, 영흥면 7개 도서의 도서민들도 독점 항로를 복수 항로로 전환시켜달라고 집단 민원을 제출하여 KBS 방송국 민원 25시에서 당시 2차례나 집단 민원의 실태를 방영하였으며 필자가 취한 집단 민원을 해결하겠다고 약속하였다. 필자는 집단 민원을 해결하기 위한 인근 해역을 조사를 하던 중 인천항에서 7개 도서로 출발하는 것보다 준공되어가는 시와 방조제를 통과하는 대부도 방아머리 선착장을 이용하여 7개 도서로 운항하는 단축항로가 더 경제적이고 편리하겠다는 판단과 영흥도 화력발전소 건설 계획으로 장내 해상 운송량도 폭주될 것을 예상하였으므로 대부해운회사를 필자의 자금으로 설립하고 명의신탁자를 목색하다가 중학교 동창인 친구 박혜진을 방아머리 선착장으로 데리고 가서 명의신탁을 하는 대가로 대부해운 5%의 주식을 주기로 하고 대부해운 회사를 박혜진 대표이사로 명의신탁하여 면허를 받아 운영하고 필자가 공무원에서 퇴직하면 대부해운 회사와 해상 운송 수익금을 반환할 것을 약속하였다. 명의신탁한 대부해운 회사를 친구가 배신한 동기는 명의신탁 대상자를 처음에는 처제 강숙현, 두 번째는 외사촌 동생 수원병원장 조영준, 세 번째로 고흥 평화회원 이후함 사장으로 결정하였는데 여의도 순복음교회를 같이 다니다가 기독교의 이단 집단인 신천지로 간 아내 강숙이 필자의 분노를 지속적으로 자극하여 결혼 후 20년 만에 처음으로 집을 나와 방황하다가 중학교 동창인 친구 박혜진과 스키 타러 간 것이 명의신탁자를 친구 박혜진으로 변경하여 결정하게 된 동기였으며 친구 박혜진은 건설비 1조 6천억 원의 영흥화력발전소 1호 2호기 건설에 참여한 현대건설과 두산중공업, 동아건설의 공사 자재를 해상으로 독점 수송함으로 막대한 해상 운송 수익금이 발생하자 대기업의 비자금 조성과 대부해운의 해상 운송 수익금을 은닉하기 위하여 현대건설과 두산중공업과 협의하여 막대한 해상 운송 수익금을 은닉하고 CCTV 동영상과 같이 대부도 방아머리 선착장에서 대부해운의 설립자인 필자를 친인척을 동원하여 회사를 탈취하기 위해 집단 폭행까지 하게 된 것이다. 그래서 집단 폭행한 그들을 필자가 폭행당할 때 입은 상처를 포함한 상해 진단서를 첨부하여 집단 폭행죄로 고소하였으나 피고인인 친구 박예진은 안산지방검찰청에 검사를 매수하여 집단 폭행한 사실이 없다고 CCTV 동영상을 새 토막으로 분리 조작하고 조작된 CCTV 동영상을 증거로 제출하면서 무고죄로 역고사하였고 배신한 친구가 제출한 무고죄의 증거인 CCTV 동영상 자료와 같이 조작된 집단 폭행한 장면을 수원고등법원에서 증거인 CCTV 동영상을 확인하였는데 참관한 검사가 동영상을 보고 폭행한 것이 사실이구만 하고 시인하였음에도 불구하고 친구에게 매수된 수원고등법원의 불의한 재판관은 집단 폭행한 장면이 있는 동영상을 보고도 집단 폭행한 사실이 없다며 무고죄가 성립된다고 판결하여 집단 폭행죄로 고소한 필자가 무고죄로 교도소에 구속되었던 것이다. 그뿐만 아니라 모든 권력기관을 매수하여 대부해운의 설립자인 필자가 명의신탁한 해운회사를 되찾고자 하는 것을 방해하였으며 검사부장 출신 변호사 황인정도 승소 후 10억 원을 주기로 하고 사원권 확인 소송을 의뢰하였으나 패소하기 위하여 95%의 주식을 되찾기 위한 소송을 100%의 주식을 되찾을 수 있다고 현혹시켜
고의로 패소하게 하였던 것이다. 성령님이 필자를 지며 본 사건들을 간증하게 함을 확신한 동기는 1953년 8월 24일 필자가 8세 때 5세인 둘째 동생 오진열을 목포시장에서 포목상을 경영하는 최판열이 자식이 없다는 이유로 동생을 유괴하였다고 했는데, 당시 6.25 전쟁 고아가 10만 명이 넘었으므로 얼마든지 축복받으며 고아를 입양하여 키울 수 있었을 텐데 왜 광주까지 와서 가정집에 있는 아이를 유괴하였고 아무런 요구도 하지 않았으므로 필자에게는 동생을 데리고 나가서 잃어버리고 혼자만 돌아왔다는 누명이 씌워졌으며 평생을 죄책감 속에서 살게 되었고, 또 2007년도에 필자의 아내 강숙의 역할은 청해진 해운의 유명한 회장 안명수 사장, 최영동 제주진원장에게 약 10억 원의 필자의 전 재산을 탈취당하게 주선했으며, 또 필자가 도소민의 집단 민원을 해결하기 위해 설립한 대부해운 회사는 한국해양대학교를 졸업하고 한국성급협회에 근무했던 넷째 동생 오내열이 명의 신탁한 친구 박예진에게 탈취당하도록 유도하였고, 왜 지금까지 배신자 박예진을 협조하고 있는지 성령 하나님의 뜻을 이해할 수 없었던 것이다. 그러나 화성교도소에서 처음 찬송을 통하여 성령님을 만났고 출감하여 7년 동안 여의도 순복음교회 새벽기도, 일요예배 3부 이영훈 목사, 4부 조영기 목사와 수요예배, 금요일 철회 예배를 빠짐없이 참여하면서 여의도 순복음교회 대성전의 십자가에서 예수님과 베드로의 얼굴 형상을 발견하게 되었고, 삼성그룹의 상무이사로 근무했던 해양서부 옛 동료 친구 원영범이 전해주었던 본디오 빌라도의 보고서를 보고 본디오 빌라도 총독이 하신 예수님의 말씀으로 성부시대, 성자시대, 성령시대와 하나님에 대한 간증책을 집필하도록 인도된 것이라고 확신하게 되었던 것이다. 본디오 빌라도 총독이 하신 예수님의 말씀은 땅의 군주여, 그대의 말은 참된 지식에서 나온 말이 아니니 경륜을 명하여 산골짜기에 머물러 있으라고 말해보십시오. 그러면 계곡의 나무들은 뿌리채 뽑혀버릴 것입니다. 그 금륜은 자연과 창조주의 법칙에 순종한다고 그대에게 답할 것입니다. 하나님 한 분만이 그 금류가 어디로 흘러가는지 알고 계십니다. 진실로 그대에게 이르노니 샤론의 장미가 피기 전에 정의의 피가 엎스러질 것입니다. 이와 같은 예수님의 말씀을 통해 성령님은 정의가 실현되지 못해 침몰한 군산지방해운항만청 관할 유동식 사장의 폐료 침몰 사건으로 292명이 사망하였고, 인천지방해운항만청 관할 유병원 회장의 세월호 침몰 사건으로 선생과 학생들 약 304명이 죽게 된 것과 같은 고난을 통하여 하나님의 일을 하도록 필자를 인도하셨다는 것을 깨닫고, 분명히 대부해운의 설립과 필자 전체 삶의 과정을 통해 예수님의 재림 시기가 가까워졌음을 확신하게 되었으며, 성령 하나님은 성부 하나님과 성자 하나님의 뜻을 함께 하시면서 지구의 멸망을 가져오지 않게 사람들이 모여 사는 모든 사회의 정의가 실현되기를 바라고 계심을 세계에서 제일 큰 십자가에 성령님이 새겨놓은 예수님과 베드로의 얼굴 형상으로 확신하게 된 것이므로 온 세상에 알리고자 한다.